나는 새벽마다 푸른 강가를 걷는다. 사틀레즈 강은 밤새 돌을 굴리며 낮은 울음을 냈고 기나우리의 바람은 기도 깃발을 울린다. 깃발마다 누군가의 소원이 스며 있는데 그 사이를 지나오는 동안 나는 내가 적어둔 소원을 한 번도 크게 읽어본 적이 없다. 여든에 가까운 이웃들이 내 나이로는 아직 젊다며 웃을 때도 나는 아무 대답을 하지 않는다. 내 이름은 체링 라모 66. 산의 그늘과 햇살을 반씩 나눠 가진 여자. 18살이 되던 해 나는 네 형제를 한꺼번에 남편으로 맞았다. 그날의 하늘은 맑았고 우리 마을 상울라의 옛 돌계단에는 소금과 보리, 마른 살구가 차려졌다. 아버지는 겨울에 진 빚을 갚지 못했고 우리 집의 작은 밭을 지키려면 내가 큰 집의 며느리가 되는 것이 가장 나았다. 내 형제의 어머니, 모두가 아마 라모라 부르던 여인은 내 손목을 잡고 말했다. 이 집은 땅을 쪼개지 않는다. 형제는 한 지붕에서 살고 아내는 하나다. 너는 하나지만 내 자리는 넷이다. 불평하는 날이 있더라도 질서를 잊지 마라. 그녀가 내어준 것은 버터등처럼 노란 나무판이었다. 그림자에 따라 선이 4칸으로 나누어졌고 한 칸마다 형제의 이름이 얕게 새겨져 있었다. 텐진 노르부, 켈상 닉마, 소남푼촉, 도르지 왕축. 밤이 오면 불빛 아래 나무 고리를 옮겨두면 그날의 순서가 정해지는 규칙이었다. 내가 어리둥절해하자 아마 라모는 속삭였다. 여자는 불처럼 환하고 물처럼 깊어야 한다. 불은 질서를 비추고 물은 다툼을 가라앉힌다. 큰 남편 텐지는 돌을 쌓는 손이 무거운 사람이었다. 애써 말을 아끼고 내 손에 물집이 잡히면 말없이 들기름을 발라주었다. 둘째 켈상은 산 너머 약초를 사서 장터로 나르곤 했다. 나무심 냄새가 그의 옷에서 났고 그는 길의 이야기를 아침밥처럼 풀어놓았다. 막내 도르지는 내 나이 또래였고 웃는 소리가 마당을 가득 채웠다. 그러나 내 눈은 셋째, 소남에서 오래 머물렀다. 그는 책을 천천히 읽고 단정히 접는 사람이었다. 겨울밤 소남의 목소리로 읽히는 시는 유난히 따뜻했다. 나는 그때마다 나무판 위에 고리를 다시 확인하곤 했다. 질서를 지키는 일은 내 몫이었다. 첫 겨울 폭설이 내렸다. 지붕엔 눈이 손바닥처럼 포개졌고 마당에 푸른 방울에 얼음이 걸렸다. 내가 방울을 울리면 그날의 남편은 장독대 옆에 놓인 푸른 스카프를 어깨에 걸고 내 방으로 들어왔다. 방울 소리는 마을 어디엔가 숨어있던 산짐승처럼 뚜렷했다. 처음 몇 달은 서로 어색했고 아마 라모가 살피듯 내 표정을 읽었다. 웃을 땐 눈으로 먼저 웃어라. 울어야 할 땐 아무한테도 보이지 않게 울어라. 그녀는 나에게 그렇게 가르쳤다. 나는 그 말을 지키려 했다. 어느 밤 도르지가 내 방의 문 앞에서 낮게 웃으며 말했다. 누나, 오늘은 내 차례야. 그러나 나무판 위의 고리는 켈상의 칸에 있었다. 내가 고개를 저었을 때 도르지는 억울한 듯 발뒤꿈치를 구르다가 쌀뒤주 뒤에 기대 앉아 조용해졌다. 나는 그에게 설핏 미안해졌지만 방울을 다시 울리진 않았다. 이듬해 봄, 목꽃 축제에 프라이치가 열렸다. 남자들은 푹신한 양가죽 모자를 쓰고 돌담을 장식하는 솔가지에 붉은 끈을 묶었다. 나는 마른 살구를 동네 아이들에게 나눠주었고 소남은 마당의 북을 천천히 두드렸다. 축제가 끝나갈 무렵 이웃집 칸줌이 내 귀에 바람처럼 속삭였다. 그 집은 며느리가 하나라지? 밤마다 방울이 울리는데 누가 먼저 듣는지가 중요해. 누군가는 늘 더 가까이 서 있어. 칸줌의 눈동자에 비친 내 얼굴은 낯설었다. 부끄러움과 의심이 한꺼번에 올라왔다. 그날 밤 나는 내 방의 창문에 밝은 파란 스카프 대신 흐린 회색 스카프를 묶어두었다. 아무에게도 끌리지 않는 밤이 필요했기 때문이다. 나는 방울을 울리지 않았고 내 형제의 발소리는 처마 끝에서 멈췄다. 기도 깃발만이 바람에 속살거렸다. 며칠 뒤 아마 라모가 부엌에서 나를 불렀다. 라모야, 질서를 지키되 마음을 잃지 마라. 너는 불이다. 질서를 밝히는. 그러나 물처럼 흐르기도 해야 한다.
회색 스카프를 오래 걸어두지 마라. 집안은 여자의 맥박으로 돌아간다. 나는 아무 말도 못했다. 내 안의 비밀, 소남을 오래 바라보게 되는 습관, 방울 소리가 울릴 때 그의 발소리를 먼저 구분하게 되는 감각. 그것들은 말로 꺼내기에는 아직 너무 어두웠다. 나는 다시 파란 스카프를 창문에 묶고 고리를 옮겼다. 우리 집은 또 다시 보리밥의 김처럼 조용히 일상을 되찾아갔다. 세월은 강가의 돌처럼 둥그러졌다. 나는 새 아이를 낳았다. 큰딸 친졸은 손이 빨랐고 아들 린체는 늘 질문이 많았다. 막내 다와는 바람 따라 달리는 걸 멈추지 못했다. 친졸이 4살이 되었을 때 그녀가 처음으로 물었다. 엄마, 내 아빠는 누구야? 나는 그날 저녁 버터등에 불을 켜고 아이들을 무릎에 앉혔다. 너희에게는 아빠가 하나가 아니라 넷이야. 산이 너희 아빠고, 강이 너희 아빠고, 집이 너희 아빠야. 우리 집 규칙은 서로를 지키기 위한 그물 같은 거야. 린첸이 끼어들었다. 그럼 학교에서 적는 아버지 이름은? 나는 잠시 숨을 고르고 가장 오래된 시계처럼 또렷하게 말했다. 텐진 노르부. 그는 우리 집의 땅과 돌을 지켜왔으니까. 그날 밤 소남은 아이들이 잠든 뒤 내게 물었다. 그 답 너에게도 편안했니? 나는 벽에 비친 버터 등의 그림자를 보았다. 완전하진 않지만 정직했어. 질서는 때로 우리를 지켜주었고 때로 우리를 묶었다. 어느 여름 장대비가 사흘을 내렸고 강이 무릎까지 차올랐다. 켈상이 약초 바구니를 안고 돌아오던 날 가을이 갑자기 허리를 끈듯 불어났다. 도르지가 줄을 잡고 뛰어들었고 텐진이 몸을 기울이며 형의 손목을 낚아챘다. 그 사이 소남이 나를 향해 소리쳤다. 라모, 아이들부터 집 안으로. 나는 다와를 업고 친졸의 손을 잡고 뛰었다. 무사히 돌아오고 나서야 켈상의 손등에서 피가 흐르는 것을 보았다. 그날 밤은 켈상의 칸에 고리가 걸려 있었지만 그는 손을 감싼 헝겊을 들어 보이며 웃었다. 오늘은 내가 별을 보겠어. 너는 따뜻한 차를 마셔. 그가 문 밖으로 물러서자 도르지가 서투르게 나를 보았다. 누나, 그럼. 나는 방울을 아주 작은 소리로 울렸다. 소남의 발자국이 먼저 다가오는 걸 나는 알아차렸다. 도르지가 술독 옆에 기대어 앉아 조용히 피리를 불었다. 그 가느다란 소리는 빗줄기와 섞여 내 마음을 흔들었다. 이웃 칸줌은 계속해서 우리 집을 기웃거렸다. 어느 날 그녀는 장터에서 내게 물었다. 아이들이 자라면 그들은 누구를 닮았다고 느낄까? 나는 장바구니를 꽉 쥐었다. 웃는 눈은 도르지를 닮았고 참는 입술은 텐진을 닮았고 손의 온도는 켈상을 닮았고 말의 곡선은 소남을 닮았어. 칸줌은 비릿하게 웃었다. 너는 시인이야, 라모. 집으로 돌아오니 아마 라모가 벽장 깊은 곳에서 꺼낸 천 보따리를 내게 건넸다. 그 안에는 얇은 카타 스카프 4장이 들어있었다. 하나는 쑥색, 하나는 호박색, 하나는 푸른색, 하나는 흰색. 언젠가 네가 알아서 쓸 날이 올 거다. 그녀는 말했고 그의 겨울을 끝으로 눈을 감았다. 우리가 그녀의 몸 옆에 등불을 7개 켜자 바람이 잘 꺼지지 않는 불을 어루만졌다. 장례를 마치고 돌아오는 길, 소남이 내 손을 꼭 잡았다. 우리의 질서를 만든 사람을 보냈네. 나는 고개를 끄덕였다. 이제부터 그 질서를 우리가 지켜야지. 아이들은 산을 배우며 자랐다. 학교 교사는 가족 형태를 표에 적으며 고개를 갸웃했다. 친졸은 당당히 손을 들고 말했다. 우리 아빠는 4명이에요. 토지세를 내는 아빠, 책을 읽어주는 아빠, 다친 손을 싸매는 아빠, 웃으면서 달리기를 가르치는 아빠. 교사는 웃지 않았지만 아이들의 친구들은 친졸의 도시락을 나눠 먹으며 고개를 끄덕였다고 했다. 집에 돌아와 친졸은 내게 물었다. 엄마, 내가 언젠가 결혼하면 나도 이렇게 살 수 있을까? 나는 버터등 심지를 자르며 대답했다. 너의 시대는 우리 시대와 다르게 흐를 것이다. 산은 같아도 길은 달라. 너는 내 길을 고르면 된다. 린체는 고개를 갸웃했다.
밭을 지키려면 어떻게 해야 해? 텐진이 그 질문에 대답했다. 밭은 칼로 나누면 죽고 손으로 돌보면 산다. 형제가 함께 사는 방법이 우리에겐 그것뿐이었다. 그 말에 소남이 조용히 덧붙였다. 그러나 어떤 방법도 사람의 마음을 완벽히 감싸주지는 못해. 나는 그때 소남의 옆얼굴을 보았다. 오래 숨겨온 나의 흔들림이 그의 볼 우물에 닿는 느낌이었다. 가을에 사과는 달았고 겨울에 기침은 깊었다. 켈상이 먼 길에서 돌아온 뒤 기침을 달고 살았다. 암치 푸르빠가 와서 향나무 연기를 피우며 약을 지어주었다. 목의 길이 바람에 닳았다. 그는 진단했고 우리는 돌아가며 켈상의 등을 두드려 가래를 풀어주었다. 도르지는 장터로 가는 길에 늘 나보다 먼저 깨어 염소들에게 물을 먹였다. 누나, 봄이 오면 린첸을 데리고 더 높은 목초지에 가자. 별을 보여주고 싶어. 그는 늘 그렇게 말했고 실은 별 이야기로 내 마음을 달래곤 했다. 그러나 봄은 우리가 원하던 모습으로 오지 않았다. 산길이 무너져 내린 날 도르지가 짐꾼들을 도우러 나갔다가 바위에 부딪혀 돌아오지 못했다. 그의 웃음소리가 마당에서 사라졌을 때 집안의 바람은 한동안 길을 잃었다. 방울은 울리지 않았고 나무판의 고리는 그의 칸에서 멈추었다. 그날 이후 친졸은 기도 깃발에 매달린 매듭을 하나씩 풀며 속삭였다. 삼촌, 길을 잃지 마. 도르지의 장례가 끝났을 때 소남은 내 앞에서 처음으로 술에 취했다. 라모, 나는 오랫동안 너를 조심해왔다. 질서가 우리를 묶어주기도 하고 우리를 살리기도 했으니까. 하지만 오늘 내가 잃은 것은 동생뿐이 아니다. 그의 목소리는 낮았고 나는 그가 하지 않은 말을 다 알아들어 버렸다. 나는 고개를 저었다. 아직은 안 돼. 그날 밤 나는 아마 라모가 주던 카타 4장을 꺼내 쌓아두고 파란 스카프 대신 하얀 카타를 창가에 묶었다. 하얀 것은 애도의 색이었다. 달빛이 그 천을 훑고 지나갈 때 내 마음은 산의 석벽처럼 차갑고 높았다. 시간은 우리를 하나씩 비워냈다. 켈상은 더 이상 먼 길을 가지 않았다. 대신 춘졸에게 약초를 가르쳤고 린첸에게 산을 읽는 법을 알려주었다. 그럼에도 겨울이 3번 바뀌자 그의 기침은 장작불처럼 꺼졌다. 우리는 장독대 옆에 작은 주춧돌을 놓고 그의 이름을 새겼다. 텐지는 장터에 벽돌을 쌓아주다 허리를 다쳤고 다음 해에 봄, 누런 보리밭을 마지막으로 한번 쓸어보듯 쓰다듬고는 조용히 눈을 감았다. 나는 2개의 주춧돌 앞에서 오래 서 있었다. 바람은 늘 불었고 깃발은 늘 흔들렸다. 나는 흰 카타를 접어 천천히 불태웠다. 연기는 곧 사라졌지만 타들어간 천의 냄새는 오래 남았다. 남은 사람은 2, 소남과 나였다. 고요는 퍼져나가다 내 심장에 닿았다. 어느 저녁 소남이 버터등 심지를 손톱으로 정리하며 말했다. 라모, 우리 집의 질서가 우리 둘만 남기고 나니 더 이상 나무판을 옮길 일이 없어졌네. 나는 그를 바라보고 고개를 끄덕였다. 나는 평생 그렇게 살 수 있다고 생각했어. 불로 밝히고 물로 감추면서. 소남은 내 손을 잡았다. 우리는 이제 불을 나눠 들고 같은 물을 마셔야 해. 그게 늦은 고백이라면 늦은 대답도 허락하겠니? 그때까지 나는 수많은 밤 방울 소리를 정확히 울리는 법을 알았지만 스스로의 심장을 울리는 법은 배우지 못했었다. 나는 그를 안았다. 내 마음이 겨우 제 목소리를 찾은 밤이었다. 우리의 노년은 놀랍도록 근면했다. 나는 아침이면 버터차를 끓이고 소남은 달아빠진 구두 밑창을 갈아 끼웠다. 친졸은 시내의 보건소에서 일하게 되었고 주말이면 침구와 건조한 야생화 묶음을 들고 돌아왔다. 엄마, 나도 결혼할 거야. 한 사람과. 그녀는 눈을 반짝였다. 나는 웃었다. 너의 산은 너의 발걸음으로 오르면 된다. 린체는 사틀레즈 강을 따라 내려가 도로 공사 일꾼이 되었다. 공사장의 흙먼지가 그를 감싸도 그의 눈동자는 여전히 맑았다. 다와는 카슈미르에서 온 양모 상인에게 배워 뜨개 일을 시작했고 때때로 도시로 엽서를 보냈다. 엽서에는 불완전한 선으로 그린 산과 강,
그리고 한 줄 문장이 적혀 있었다. 엄마, 아빠들, 나는 잘 있어. 가을의 오후, 옆집 칸줌이 나를 찾아왔다. 그녀의 머리는 희끗했고 목소리는 예전보다 부드러웠다. 라모, 내가 한때 내게 모진 말을 했지. 그녀가 내 손등을 문질렀다. 그땐 이해하지 못했어. 사람은 자기 집의 규칙으로만 세상을 보거든. 네가 울었을지도 모른다는 생각을 이제야 했어. 나는 그녀의 손을 덮었다. 우리 모두 자기 집의 땅에서 배웠지. 그런데 바람은 늘 서로의 지붕을 지나가. 칸줌은 고개를 끄덕이며 돌아갔다. 그녀가 사라진 뒤 소남이 말했다. 네가 물처럼 흘렀기 때문이야. 그게 우리 집을 살렸지. 나는 그에게 물었다. 그럼 너는? 소남이 웃었다. 나는 내 불에 온기를 얻었지. 어느 겨울밤 나는 내 젊은 날의 방울을 꺼내 들었다. 손에 올려두니 방울의 울림이 가늘게 떨렸다. 소남, 기억나? 내가 방울을 울리지 않던 밤들. 그가 고개를 끄덕였다. 그 밤들은 우리에게도 필요했어. 우리의 욕망이 질서를 앞지르지 않도록 숨을 고르는 시간. 나는 웃었다. 그럼 오늘은 다른 소리를 내볼까? 우리는 방울 대신 찻잔을 맞부딪혔다. 작은 소리가 돌벽에 부딪혀 2번 울렸다. 나는 그 소리가 내 심장 깊은 곳에 닿는 것을 느꼈다. 우리 집의 질서는 바뀌었지만 그 질서도 역시 우리를 살리고 있었다. 아이들의 장난과 울음, 남편들의 발자국과 한숨, 아마 라모의 숨소리와 칸줌의 비릿한 웃음, 암치의 약탕에서 올라오던 뜨거운 김. 내 삶은 그 모든 소리로 엮인 직물이었다. 누군가 내게 묻는다. 폴리앤들이 그건 사랑이냐 제도냐? 나는 이렇게 답한다. 먼저 제도였고 나중에 사랑이 되었지. 제도가 우리 밭을 지켰고 사랑은 우리 얼굴을 지켰다. 제도는 4개의 칸을 나눴고 사랑은 그 칸들을 이어 붙이는 실이 되었다. 때로 그 실이 끊어지고 다시 있는 사이에 우리는 나이 들었다. 그러나 실의 결을 손끝으로 느낄 줄 알게 된 것은 나이가 준 선물이었다. 나는 마지막 같아 호박빛을 꺼내 강가로 나갔다. 바람은 여전했고 깃발은 또렷했다. 카타를 물 위에 놓자 천이 잠시 피어올랐다 가라앉았다. 도르지의 웃음이, 켈상의 기침이, 텐진의 무거운 발자국이, 소남의 낮은 책 읽는 소리가 물결처럼 겹쳤다. 나는 소남의 손을 잡았다. 당신과 나의 질서는 이제 둘만 알면 되지? 그는 고개를 끄덕이며 나를 바라봤다. 라모, 우리가 배운 모든 규칙은 결국 우리를 서로에게 데려다 줬어. 그날 밤 나는 오래전 아마 라모가 나에게 했던 말을 다시 떠올렸다. 불처럼 밝고 물처럼 깊어라. 나는 이제서야 그 말의 전체를 안다. 밝다는 것은 무엇이 옳은지 알아보는 눈이고 깊다는 것은 무엇이 아픈지 견디는 마음이다. 나는 불을 내고 물을 견디며 여기까지 왔다. 내 딸은 다른 길을 걷겠지만 그녀도 언젠가는 제 스스로의 방울을 만들 것이다. 린체는 다른 돌을 쌓겠지만 그 돌에도 우리 집에 천이 남아있다. 새벽이 되면 나는 또 강가를 걷는다. 사틀레즈의 물안개는 애써 말하지 않아도 많은 것을 말해준다. 나는 기도 깃발에 새 줄을 매고 절벽을 타고 오르는 햇빛을 본다. 산은 늘 그 자리에 있고 강은 늘 흘러간다. 4개의 이름이 내 안에서 천천히 한 사람의 목소리로 합쳐진다. 라모, 잘 살았다. 그 목소리가 누구의 것인지 굳이 가르지 않아도 된다. 내 삶은 하나의 집이었고 그 집은 4개의 기둥 위에 서 있었다. 마지막으로 방울을 아주 작게 울려본다. 소리가 공기 속으로 사라지기 전에 나는 미소를 짓는다. 끝내 말하지 못한 몇 마디의 사랑이 이제는 더 이상 비밀이 아니게 되었으니.